ఆంధ్ర తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. నమస్తే, నేను విజయ్. ఇప్పుడు తమిళనాడు పాలిటిక్స్లో ఒక సూపర్ స్టార్గా మారబోతున్నారా విజయ్ అనేటువంటి చర్చ నడుస్తుంది. ఎందుకంటే ఇటీవల ఆయన కొత్త పార్టీని ఏర్పాటు చేశారు. ఆ పార్టీకి సంబంధించినటువంటి అధినేతగా ఉన్న విజయ్ ఇటీవల ఒక భారీ బహిరంగ సభ ఏర్పాటు చేశారు. ఈ సభకి లక్షలాది మంది అభిమానులు కావచ్చు, అలాగే ఆయనని ఇష్టపడేటువంటి వారందరూ కూడా ఈ సభకి హాజరయ్యారు. అయితే ఇప్పుడు విజయ్ ఏది చేసినా కూడా అందరూ కూడా అటువైపు చూసేటువంటి పరిస్థితి. ఇప్పుడు విజయ్ సినిమాల్ని పక్కన పెట్టి ఆయన రాజకీయాల్లోకి రావడం, పూర్తి స్థాయిలో ఆయన రాజకీయాల్లో నిమగ్నమైనటువంటి పరిస్థితి. ఆయన ఇచ్చినటువంటి స్పీచ్ కూడా ఏ విధంగా అందరినీ ఆకట్టుకుందో ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. అయితే ఇప్పుడు విజయ్ తన రాజకీయ అవసరాల కోసం ముఖ్యంగా ఎన్నికలు సమీపించే కొద్ది, కేవలం ఎన్నికలకి ఒక సంవత్సరం కాలం ఉంది కాబట్టి ఈ సంవత్సరం లోపల ఆయన వివిధ రకాల పర్యటనలు చేయాల్సి ఉంది. మొత్తం తమిళనాడు రాష్ట్రాన్ని అంతా కూడా చుట్టాల్సినటువంటి పరిస్థితి. ఇంతకుముందు హీరోగా ఉన్నటువంటి విజయ్ ఇప్పుడు పక్కా పొలిటీషియన్గా మారబోతున్నారు. అందుకోసం ఆయన అన్ని ఏర్పాట్లు కూడా ప్రత్యేకంగా పూర్తి చేసుకున్నారు. అందులో భాగంగా ఒక లగ్జరియస్ట్ వెహికల్ని ఆయన ఏర్పాటు చేస్తున్నారు. ఎందుకంటే ఆ కారులోనే మొత్తం సకలం, అంటే ఒక విమానాన్ని తలపించే విధంగా ఒక నూతన కారును ఆయన కొనుగోలు చేశారు. ఆ కారు కూడా ప్రస్తుతం విజయ్కి వచ్చింది. అంటే అలుపు ఎరగకుండా ఆయన మొత్తం రాష్ట్రాన్నంతా కూడా చుట్టేసే విధంగా ఆ కారులో అన్ని రకాల ఫెసిలిటీస్ ఉన్నాయి. సో ఇప్పుడు విజయ్ వాడేటువంటి కార్ ఏంటో దాని గురించి మనం డీటెయిల్డ్గా తెలుసుకునే ప్రయత్నం చేద్దాం. విజయ్ ఏది చేసినా కూడా ఇప్పుడు సంచలనంగా మారబోతుంది. ఇప్పుడు విజయ్ రాజకీయాల్లోకి ఆయన రావడం, రాజకీయాల్లో కూడా పూర్తి స్థాయిలో ఆయన టైం అంతా కూడా కేటాయించేటువంటి పరిస్థితి. తమిళగా వెట్రి కజ్జగం, అంటే టీవీకే పార్టీగా ఆవిర్భవించినటువంటి ఆయన పార్టీ అధినేతగా ఉన్నటువంటి విజయ్ ఇప్పుడు కొత్త కారుని ఆయన కొనుగోలు చేశారు. ఆ కారుకి సంబంధించినటువంటి డీటెయిల్స్ని ఒకసారి చూద్దాం. లెక్సస్ కంపెనీకి సంబంధించినటువంటి కారు ఇది. లెక్సస్ కంపెనీకి సంబంధించినటువంటి రీసెంట్గా మార్కెట్లోకి వచ్చినటువంటి కారు ఇది. ఈ కారు 350AH అనేటువంటి మోడల్తో ఈ కారు మార్కెట్లోకి వచ్చింది. సో ఎలా ఉంటుందో ఒకసారి చూద్దాం. అంటే ఒక రకంగా విమానంలో ఉండేటువంటి ఫెసిలిటీస్ అన్నీ కూడా ఈ కారులో ఉన్నాయనేది మనం ప్రత్యేకంగా చెప్పాల్సినటువంటి అవసరం అయితే లేదు. సో ఇక్కడ చూసినట్లయితే LM350H అనేటువంటి ఈ కారు దాదాపుగా లగ్జరీ కారులతో పోటీ పడుతుంది. అది మార్చిలోనే రిలీజ్ అయింది. మార్చి తర్వాత రీసెంట్గానే నేరుగా మార్కెట్లోకి వచ్చినటువంటి ఫస్ట్ కార్ని విజయ్ కొనుగోలు చేశారు. ఆ కారు ఇప్పుడు ప్రజెంట్ విజయ్ దగ్గర ఉంది. దాంట్లో ఉన్నటువంటి ఫీచర్స్ ఏంటో ఒకసారి మీకు డీటెయిల్గా వివరించే ప్రయత్నం చేస్తాను. ఈ కారుకు సంబంధించి చూస్తే ఇది అన్ని రకాల ఫెసిలిటీస్ అయితే ఈ కారులో ఉంటాయి. ప్రత్యేకంగా లెక్సస్ కంపెనీ దీన్ని ఒక అన్ని రకాల సదుపాయాలు ఉండే విధంగా కూడా దీన్ని డిజైన్ చేసింది. ఇది 4 సీటర్స్లోను అలాగే 7 సీటర్స్ వేరియంట్లోను 2 వేరియంట్స్లో ఈ కారు వస్తుంది. అందులో విజయ్ కొనుగోలు చేసింది 4 సీటర్ సంబంధించినటువంటి కార్ని. 4 సీటర్ వేరియంట్ కార్ ఎలా ఉంటుందో ఒకసారి మీకు చూపిస్తాను. చూడండి, ఇలా ముందు 2 సీట్లు ఉంటాయి, వెనక 2 సీట్లు ఉంటాయి. ఆ సీట్లు కూడా ప్రత్యేకంగా నిద్రించే విధంగా, అంటే ఒక్కసారి ఆ సీట్స్ని ఒక బెడ్గా మార్చేసుకోవచ్చు. మొత్తం అంతా కూడా ఈ రూమ్ అంతా కూడా ఒక రకంగా చెప్పాలంటే పూర్తిగా బెడ్గా మారిపోయేటువంటి, బెడ్రూమ్ లాగా మారిపోయేటువంటి ఫెసిలిటీస్ ఈ కారులో ఉంటాయి. సో చూద్దాం ఇంకా ఎలాంటి ఫెసిలిటీస్ ఉన్నాయి. అంటే ఒక డ్రైవర్కి వెనకున్నటువంటి ప్యాసింజర్స్కి ఒక పార్టిషన్ లాగా ఉంటుంది. మనకి ఇక్కడ చూస్తున్నాం కదా, ఒక పార్టిషన్ లాగా ఉంటుంది. ఆ పార్టిషన్ కూడా LED స్క్రీన్ ఉంటుంది. LED స్క్రీన్ 10 ఇంచెస్ సంబంధించినటువంటి LED స్క్రీన్స్ అందులో ఉంటాయి. ఒక స్క్రీన్ ఉంటుంది. అలాగే అధునాతనమైనటువంటి సౌండ్ సిస్టమ్. మనం చెప్పాం కదా, ఈ సీట్స్ అన్నీ కూడా ఫోల్డ్ అయిపోతాయి, వెనక్కి వెళ్ళిపోతాయి. ఒక బెడ్ లాగా మారిపోయేటువంటి పరిస్థితి అయితే ఈ కారులో ప్రత్యేకంగా ఉంది. సో ప్రతి ఫెసిలిటీ కూడా ఇక్కడ మనకి చాలా స్పష్టంగా కనిపిస్తుంది. ఇక్కడ చూడొచ్చు, లగేజ్ కూడా, బూట్ స్పేస్ కూడా చాలా ఎక్కువగా ఇచ్చాడు. ఎక్స్పాన్సివ్ రేర్ స్టోరేజ్ ఏరియా, అంటే అవసరానికి తగ్గట్టు ప్రతి వస్తువును కూడా విజయ్కి సంబంధించినటువంటి పర్సనల్కి సంబంధించినటువంటి అన్ని వస్తువులను కూడా ఇక్కడ స్టోర్ చేసుకునే విధంగా కూడా బూట్ స్పేస్ ఎక్కువగా ఇచ్చినటువంటి పరిస్థితి. సో చూడొచ్చు, అంటే ప్రత్యేకంగా ఈ కార్ని లగ్జరీ వెహికల్స్లో ఆడి, BMW, బెంజ్తో పోటీ పడే విధంగా ఈ కార్ని డిజైన్ చేశారు. ఇది 2,62,00,000 రూపాయలు వాల్యూ ప్రజెంట్ మార్కెట్లో ఉంది. ఇంకా ఏం ఫెసిలిటీస్ ఉన్నాయో ఒకసారి చూసేటువంటి ప్రయత్నం చేద్దాం. మొత్తం దాదాపుగా 23 స్పీకర్లు ఉంటాయి. ముందుగా చెప్పినట్టుగా LED స్క్రీన్ దాదాపుగా 28 ఇంచెస్ స్క్రీన్ ఇందులో ఉంటుంది. అనేక కార్లు, దాదాపు 50 కార్లు వరకు విజయ్కి ఉన్నట్టుగా తెలుస్తుంది. అందులో ముఖ్యమైనటువంటి, అంటే విజయ్ జనరల్గా కూడా లగ్జరీ వెహికల్స్ ఉన్నప్పటికీ కూడా సాధారణంగా ఇనోవా, ఫార్చ్యూనర్ వంటి కార్లనే ఇష్టపడతారు. ఆ కారులోనే ఆయన ఎక్కువగా కూడా ట్రావెల్ చేస్తుంటారు. అయితే ఇప్పుడు ప్రజెంట్ ఆయన రాజకీయాల్లోకి వచ్చారు కాబట్టి పూర్తి స్థాయిలో రాష్ట్రం మొత్తం అంతా కూడా చుట్టాల్సినటువంటి పరిస్థితి ఉంది కాబట్టి పర్యటనలు ఉంటాయి కాబట్టి ఈ కారులోనే ఆయన
సో తమిళనాడు రాష్ట్రంలోకి సంబంధించినటువంటి రాజకీయ పర్యటనలన్నీ కూడా కొనసాగుతాయా అనేటువంటి ఒక చర్చ అయితే ప్రస్తుతం నడుస్తుంది. అదేవిధంగా రోల్స్ రాయ్స్ కార్ అయితే విజయ్ గతంలో కొనుగోలు చేశారు. దానికి సంబంధించినటువంటి పర్మిషన్స్ ట్యాక్స్ పే చేసే విషయంలో కొంత గందరగోళం కూడా అయింది. కోర్టు వరకు కూడా వెళ్ళినటువంటి పరిస్థితి. దాని మీద ఒక పెద్ద వివాదం నడిచింది. సో ఆ కారును ఆయన ఇటీవలే అమ్మేయడం జరిగింది. దాని స్థానంలో రోల్స్ రాయ్స్ స్థానంలో ఇప్పుడు లెక్సస్ సంబంధించినటువంటి కంపెనీకి సంబంధించినటువంటి ఈ కార్ని కొనుగోలు చేశారు విజయ్. ఇంకా ఏమేమి ఫెసిలిటీస్ ఉన్నాయో ఒకసారి చూసేటువంటి ప్రయత్నం చేద్దాం. ఇది మ్యాక్సిమం అంటే ఈ కారు చూస్తే మ్యాక్సిమం ఈ LM350H సంబంధించినటువంటి 4 సీటర్ కావచ్చు, లేదంటే 7 సీటర్ కావచ్చు. ఇదంతా కూడా మ్యాక్సిమం ఎంతవరకు దీని స్పీడ్ మెయింటైన్ చేస్తుందో ఒకసారి చూసేటువంటి ప్రయత్నం చేద్దాం. సో ఇది ఓవరాల్గా చూసినట్లయితే 190 కిలోమీటర్ల వేగంతో ఇది ప్రయాణించగలదు మ్యాక్సిమం. అలాగే 100 కిలోమీటర్ల వేగానికి వెళ్ళడానికి దీనికి పట్టేటువంటి సమయం కేవలం 9.1 సెకండ్లు. కేవలం 9.1 సెకండ్లోనే 100 కిలోమీటర్ల వేగాన్ని ఈ కారు అందుకోగలదు. సో అంత అడ్వాన్స్డ్ కారుగా దీన్ని చెప్పవచ్చు. సో హెచ్పి పవర్ కూడా 247గా ఉంది. సో ఇక చూస్తే ఈ కారుకు సంబంధించినటువంటి ఎక్స్టీరియర్ ఈ విధంగా ఉంటుంది. సో ఇలాంటి వేరియంట్స్లో కలర్స్ కూడా మనకు కనిపిస్తున్నాయి. ఇక్కడ గోల్డ్ కలర్, అలాగే రెడ్ కలర్ కూడా మనకు కనిపిస్తుంది. సో ఈ కలర్ ఈ విధంగా ఉంటుంది. LM యూజెస్ క్రోమ్ ప్లేటెడ్ ఫిక్చర్స్ ది బ్లెండ్ రెగల్ ఎస్థెటిక్స్ విత్ ఏ performance focused design. Its exterior facade exudes and elegant at imposing presence while enhancing its acrobatism, quietness and handling. సో ఈ విధంగా వీల్స్ కూడా చూడొచ్చు. 19-inch డిస్టెన్స్ లగ్జరీ వీల్స్ కూడా ఇందులో ఉంటాయి. అలాగే బాడీ కూడా చాలా ఎక్స్ట్రాడినరీగా దీన్ని డిజైన్ చేసినటువంటి పరిస్థితి. సో ఈ విధంగా దాదాపుగా అంటే 40 ఇంచెస్ వరకు ఉండేటువంటి టీవీ కూడా ఇందులో కనిపిస్తుంది. సో చూడవచ్చు ఇక్కడ మనకి టీవీ చాలా నీట్గా ఉంది. సో ఆయన రాజకీయ కార్యక్రమాలకు సంబంధించినటువంటి వీడియోస్ అన్నీ కూడా ఆయన ఇక్కడ నుంచి చూసేటువంటి పరిస్థితి. అలాగే ప్రతిదీ కూడా రిమోట్ ద్వారా, ఈ డోర్స్ అన్నీ కూడా రిమోట్ ద్వారా ఓపెన్ అవుతాయి. అలాగే ఈ సీట్స్ని కూడా ఇక్కడ నుంచి అడ్జస్ట్ చేసుకోవచ్చు. ఈ సీట్ కూడా బెడ్గా మారిపోతుంది, వెనక్కి ఫోల్డ్ అయిపోతుంది. సో 2 సీట్ల వరకు ఉంటుంది. డ్రైవర్కి, ముందున్నటువంటి డ్రైవర్కి, వెనకున్నటువంటి ప్యాసింజర్స్కి మధ్యలో ఒక పార్టీషన్ లాగా ఈ విధంగా మొత్తం అంతా టోటల్గా ఫిక్స్ అయ్యింది. ఇక్కడ ఒక గ్లాస్ ఉంటుంది. సో డ్రైవర్తో ఏమన్నా మాట్లాడాలంటే ఈ గ్లాస్ను ఓపెన్ చేసి మాట్లాడవచ్చు. సో ఈ విధంగా లగ్జరీగా వెహికల్ ఉంటుంది. ఒక ఫ్రిడ్జ్ కూడా ఇందులోనే ఉంటుంది. కూల్ డ్రింక్స్, వాటర్ బాటిల్స్ అన్నీ కూడా ఆ ఫ్రీజర్లో పెట్టుకోవచ్చు. అదేవిధంగా 360 డిగ్రీలు 360 డిగ్రీస్ సంబంధించినటువంటి వ్యూ కనిపించే విధంగా కూడా టోటల్గా కారులో కెమెరాలు ఉంటాయి. అంటే సెన్సార్స్ కానీ కెమెరాలు కానీ కూడా పూర్తిగా అధునాతనంగా దీంట్లో డిజైన్ చేయడం జరిగింది. సో ఈ లెక్సస్ LM350H అనేది ఇప్పుడు మార్కెట్లో ఒక లగ్జరీ వెహికల్గా దీన్ని మనం చెప్పవచ్చు. సో విజయ్ ఇలాంటి వెహికల్లో ఆయన ట్రావెల్ చేసి ముఖ్యంగా రాజకీయ అవసరాల కోసం, రాజకీయంగా సంబంధించి అంటే దీన్ని పూర్తిగా పాలిటిక్స్ సంబంధించి దానికోసమే, ఆయన రాజకీయ ప్రయాణం కోసమే, దానికోసమే కొనుగోలు చేశారా అనేది కూడా ఇప్పుడు ప్రస్తుతం పెద్ద చర్చ నడుస్తుంది. మార్కెట్లో ఇది ఒక పోటీ. అంటే BMW కావచ్చు, లేదంటే ఆడి కావచ్చు, బెంజ్ కావచ్చు, వీటన్నిటికి కూడా పోటీగా ఇప్పుడు లెక్సస్కి సంబంధించినటువంటి LM350H వేరియంట్ కార్ అనేది ఇప్పుడు మార్కెట్లోకి వచ్చిందనే చెప్పాలి. సో ఇప్పుడు విజయ్ ఏది చేసినా కూడా ఒక సెన్సేషన్గా మారింది. అందుకోసమే, రాజకీయ అవసరాల కోసమే ఇప్పుడు విజయ్ ఈ కారును కొన్నారంటూ కూడా నెటిజన్స్ కావచ్చు, ఆయన అభిమానులు, అలాగే తమిళనాడు ప్రజలందరూ కూడా చెప్తున్నటువంటి మాట. ఈ వీడియో మీద మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి.